자, 봅시다. 자, 이제 노릇노릇해지고, 어우, 입도 벌어졌네. 어우, 입 벌어진 거. 어우, 여기 장갑은 들어오니까. 여기, 이렇게 이제 입도 벌어졌어요. 한번 먹어볼까요? 야, 이게 무슨 맛이냐? 야, 이게 어떤 맛이냐면은, 밥맛이네요. 예, 맛있습니다. 아유, 기가 막히게 익었네. 기가 막히게 이거. 아유, 진짜 내가 들을 수도 없고 입도 그냥 살살 잘 벌리고. 이야. 아유, 또 우리 이거 주전자, 또 우리 쪽가니 주전자 이제 김이 모락모락 나네요. 자, 밤이 왔어요. 밤이 왔어요. 군밤이 왔어요. 먹고 싶은 사람들 얼른 오세요. 그럼 내가 하나 드릴게. 밤에다가 커피 한 잔. 이게 시골의 행복이에요. 뭐 이거 돈 주고도 못하는 행복을 누리고 있습니다. 이렇게 뜨거 쭉 벌어져가지고 뜨거 알맹이가 쏙 나오잖아요. 맛있다. 먼 산 바라보면서 밥 먹고 있고, 또 베트남 신짜오 커피가